一、恁呢。逐擺都恁呢，會譴死。恁呢係當會咧。二、能，吾能，若能，厥能。三、恩能。四、恩這兜，恩。五、該人。𠊎該人个想法同大家無共樣。六、幾，幾。這西瓜幾多錢？這索幾長？若間房幾大？佢幾輒來？七、其他。還有其他个事無？八、麼个？你講麼个？𠊎無聽著。九、麼人？若屋下恁鬧熱，麼人來尞？10、哪，哪个？11、 別儕，別地儕，別人。這毋係若專長，換別儕做哪。